ও উম্মত খবরদার, আমার সাহাবায়ে কেরাম অলরে আমি নবী দুনিয়াত্তুন ইন্তেকাল অনর ফরে সমালোচনার পাত্র ন বানাইবা, টার্গেট ন বানাইবা। কিয়া? فمن أحبهم فبحبي أحبهم، ومن أبغضهم فببغضي أبغضهم। যারা আমার সাহাবায়ে কেরামরে মুহাব্বত গরিবো, ইতারাত্তুন আমি নবীর মুহাব্বত আছে। যারা আমার সাহাবায়ে কেরামরে দুশমনি রাহিবো, বুঝা ফরিবো দে ইতারাত্তুন আমি নবীর প্রতিও দুশমনি আছে। ومن آذاهم فقد آذاني, যারা আমার সাহাবায়ে কেরামরে হষ্ট দিলো, ইতারা আমি নবীরে হষ্ট দিলো। ومن آذاني فقد آذى الله, যারা নাকি আঁরে হষ্ট দিলো, ইতারা আল্লারে হষ্ট দিলো। ومن آذى الله, আর যারা নাকি আল্লারে হষ্ট দিলো, فيوشك أن يأخذه, অইত ফারে তাৎক্ষণিকভাবে আল্লাহ ইতারারে ধরিবো। জাহেরর ফরীক্ষার দাম নাই, বাতেনর ফরীক্ষা লদ্দে। কেনগরি লর? أولئك الذين امتحن الله قلوبهم للتقوى। আল্লায় সাহাবায়ে কেরাম অলর ভিতরর তাকওয়া সম্পর্কে ফরীক্ষা লইয়ে। ভিতরর তাকওয়া সম্পর্কে ফরীক্ষা লইয়ে। তইলে ফরাইয়ে দে রসুলে, ফরীক্ষা লইয়ে দে হনে? আল্লায়। আল্লায় ফরীক্ষা লইয়েরে সার্টিফিকেট কি দের? হদ্দে لهم مغفرة وأجر عظيم। আল্লাহ হদ্দে আমার নবীর সোহবত ফাইয়ে দে যে সমস্ত সাহাবায়ে কেরাম অল আছে, বেগ্গুনরে আঁই মাফ গরি দিলাম, বেগ্গুনল্লা জন্নতর ওয়াদা গইল্লাম। وكلا وعد الله الحسنى। আল্লার পয়গাম্বরর সমস্ত সাহাবায়ে কেরামল্লাই জন্নতর ওয়াদা গরি দে হনে হঅ যায়? এহন প্রশ্ন অইয়্যে দে হুজুর, ইন তো লেনিবার গিন এডে আছে হইলে ইন গম লাগে। এহন বড়র গরিয়েরে আরেকজনে এন হদ্দে কেনগই কেন অইয়্যে কি? হদ্দে সাহাবায়ে কেরামরে আঁরা মিয়ারে হক, সত্যের মাপকাঠি কেনে মাইন্যম? সাহাবি উন তো ইমান আনিবার আগে বউত কুফুরি গুনাহ উদ্দো গরিগিয়ে। নাউজুবিল্লাহ, ইতারা বউত ইমান আননর আগে বউত গুনাহ নাফরমানি ন গরে না? তো ইন আঁরাল্লা আদর্শ অইবো না? আবার ইমান আননর ফরও বউত সাহাবায়ে কেরাম অলত্তুন এইল্লা কিছু ভুল ভ্রান্তি অই গিয়ে অই। ইন আঁরাল্লা কি অইবো না? মাপকাঠি, ইন আঁরাল্লা আদর্শ অইবো না? এন হইলে এই জোয়ান জোয়ান ফোয়াল যুন আছে ইয়া, যারাত্তুন সহি দ্বীনর বুঝ নাই, ইতারা হদ্দে, অইয়ে না? কিন্তু হতা ঠিক, সাহাবায়ে কেরাম অল ইমান আননর আগেও এইল্লা বউত হাজ গরিগিয়ে, ইমান আননর ফরও কুফুরি হাম হনিক্কা ন গরে। খবরদার, হনো সাহাবি ইমান আননর ফরে ইতারার দ্বারা হনোদিন কুফুরি সম্ভব ন। সাহাবায়ে কেরাম অল ইমান আনিয়েরে, ইতারাত্তুন এইল্লা হদিন খুঁটিনাটি কিছু অই যাগই। ইন স্বাভাবিক। ইন কিয়ল্লা অইয়্যে দে হইতারন নি? আল্লাহু আকবার। ইন ন বুঝর দে ন নে। যাল্লা চুরি গরে তেও যদি চুর ডাহে, যাল্লা হাঁদের ইতে হদ্দে বিয়া দরকার। তো গরিবে কি হঅ চাই? সাহাবায়ে কেরাম অলত্তুন এইল্লা খুঁটিনাটি কিছু যদি ন অইলে, ইনর সমাধান কি অইবো দে, কেনগরি গরিবো দে, আল্লার পয়গাম্বর প্র্যাকটিক্যালি কিয়ামত ফইয্যন্ত উম্মতল্লা কেনগরি শিখাই দিয়ে? এতাল্লাই তুই ইতারার যুক্তি কি? হদ্দে ইসলামর আগেও সাহাবায়ে কেরাম অলে কি গরিগিল? এইল্লা বহু অনৈতিক হাজ গরিগিল ইসলাম ধর্ম গ্রহণ গরিবার আগে। 2 নম্বর, ইসলাম ধর্ম গ্রহণ গরনর ফরও ইতারাত্তুন তো কিছু কিছু ভুল দেহা যার। তো ইন আঁরাল্লা আদর্শ না? এতাল্লা হইদ্দে সাহাবায়ে কেরামরে আঁরা আদর্শ ন মাইন্যম। এন হদ্দে। নাউজুবিল্লাহ হঅ না। ওডা তোত্তু কিয়ল্লা আদর্শ মানা ফরেদ্দে? সাহাবায়ে কেরাম ফুঁড়ত বাইজ্জে নে, তোত্তু আদর্শ মানা ফরেদ্দে? ডঁর কুয়াল্লা আইবো সাহাবির আদর্শ মানিবল্লাই। রসুলে ফরমাদ্দে, تفرقت بنو إسرائيل على 72 ملة। বনি ইসরাইল ধর্ম লই বাড়াবাড়ি গইত্যে গইত্যে 72 দলে বিভক্ত অইয়্যে। وستفترق أمتي على 73 ملة। আর আঁর উম্মত ইবা ধর্ম লই বাড়াবাড়ি গরি 73 দলে বিভক্ত অইবো। كلهم في النار, বেগ্গুন জাহান্নামত যাইবো। إلا واحدة, উগ্গুয়া দল মাত্র জন্নতত যাইবো। ইবা হন? ما أنا عليه وأصحابي, যারা আমি নবীর সুন্নতরে ধারণ গরে, আমার সাহাবায়ে কেরামরে আদর্শ এবং মডেল মানে। সুবহানাল্লাহ। তুই আইয়েরে কি হইলা যে? না, না, সাহাবায়ে কেরামরে ন মান। ন মান গছি না হইছে, তোত্তু মানন ফরজ অইয়্যে না। ডঁর কলিজা লাইবো, কুয়ালও ভালা অওয়া ফরিবো। ইতারা সাহাবায়ে কেরামরে মানিত্তারে, আদর্শ মানিত্তারে। তো হদ্দে হুজুর, ইতারা ইমান আননর আগে অথবা ইমান আননর ফরে কিছু খুঁটিনাটি অই গিয়ে দে ইন কেন অইবো? তার জোয়াব আল্লাহ কি হর? হদ্দে যারাত্তুন এইল্লা কিছু অই গিয়ই অনর ফরে, إلا من تاب, ফিরি আইস্যে, আগে কুফুরিত আছিল, এত্তুন ফিরি আইস্যে, وآمن, কি আইন্যে? ও চাচি, আঁই ন গইজ্জুম, অনরারে গরাইয়ুম দে, হ। تاب, ফিরি আইস্যে, آمن, ইমানও আনি ফেলাইয়্যে, وعمل عملا صالحا, ইমানর উঅর, আমলর উঅর মৃত্যু ফইয্যন্ত টিকিও আছে। فأولئك يبدل الله سيئاتهم حسنات। আল্লাহ ইতারার আগর যিন ভুল-ভ্রান্তি অইল, গুনাহ, ইনরে আল্লাহ সওয়াব দি বদলি দিয়ে। ইয়া সাহাবির জীবনর মইধ্যে গুনাহ হউয়ান আছে? নাই কিয়া? গুনাহ সওয়াব অই গিয়ে দে। কিয়া অইয়্যে? تاب, ফিরি আইস্যে দে। آمن, ইমান আনি ফেলাইয়্যে দে। وعمل عملا صالحا, মৃত্যু ফইয্যন্ত ইমান আমলর উঅর টিকি আছে দে। ইতারার পূর্ববর্তী সমস্ত গুনাহ বেগ্গিন আল্লায় সওয়াব দি বদলি দিয়ে। যেডে আল্লায় সওয়াব দি বদলি দি দিয়েন কোরআনর মইধ্যে হই দিয়ে, 1800 বছর ফরে আইয়েরে, 1500 বছর ফরে আইয়েরে, 371 নম্বরর আসামি, তোরে দায়িত্ব হনে দিয়ে দে? সাহাবি ইবার এই দোষ, সাহাবি ইবার এই দোষ, হতা ইন হইয়েরে, তুই নিজে বরবাদ অর, জাতিরে কিয়ল্লা বরবাদ দর? তোরে হনে দায়িত্ব দিয়ে? তুই আজ ফইয্যন্ত লিস্টি গরিয়স না, মাইনষরে হইয়স না, ও আঁর দোষ ইয়ান 1 নম্বর, 2 নম্বর আঁর দোষ। তোর দোষ ইন বেগ্গিন লুকাই রাখি, গুণ ইন বেগ্গিন ফটকাবি, আর আল্লার পয়গম্বরর এই মুবারক জামাত, সাহাবায়ে কেরামর দোষ ইন মানুষর সামনে উপস্থাপন গরিবি। আফসোস লাগে। নিজর পীর সাবর বিরুদ্ধে হইলে গরম, মিছিল, আন্দোলন। হেই, চিনস না ইবা হত বড় পীর? ইয়ান মইধ্যে গরম। আর সাহাবায়ে কেরাম দুনিয়ার সমস্ত পীর, আউলিয়া, বুজুর্গ, বেগ্গুন এক ফাল্লাত দ, উগ্গুয়া সাহাবি ন, একজন সাহাবি গুঁড়া ন, একজন সাহাবি যুদ্ধর ময়দানত যাইবার সতি ঘুড়া লই গেইয়্যে দে, ঘুড়া ইবার ঠেঙর নিচে ধুইল বাইজ্জে দে, এত্তুন ধুইল উন আনিয়েরে যদি আরেক ফাল্লাত দে দই, হাজার হাজার শিবলি নোমানি, জুনাইদে বুগদাদি, মুঈনুদ্দিন চিশতি, বাহাউদ্দিন নকশবন্দি, শিহাবুদ্দিন সোহরাওয়ার্দী, আব্দুল কাদের জিলানি, উসমানে হারুনি, সমস্ত আউলিয়ায়ে কেরাম বেগ্গুনরে এক ফাল্লাত দিলো। আল্লার পয়গম্বরর সোহবত ফাইয়্যে দে একজন সাহাবির যুদ্ধর ময়দানত গেইয়্যে দে ঠেঙর ধুলার বালুর সমান ন অইবো। নিজর পীর সাবর বিরুদ্ধে হইলে মাথা জ্বলে। আর রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাহাবায়ে কেরাম সম্পর্কে হইলে হদে অয় ফানলার। অয় ফানলার ন? এতল্লা খবরদার, আল্লার রসুলে এতল্লা হদ্দে, لا تتخذوهم غرضا من بعدي। ও উম্মত খবরদার, আমার সাহাবায়ে কেরাম অলরে আমি নবী দুনিয়াত্তুন ইন্তেকাল অনর ফরে সমালোচনার পাত্র ন বানাইবা, টার্গেট ন বানাইবা। কিয়া? فمن أحبهم فبحبي أحبهم ومن أبغضهم فببغضي أبغضهم। যারা আমার সাহাবায়ে কেরামরে মুহাব্বত গরিবো, ইতারাত্তুন আমি নবীর মুহাব্বত আছে। যারা আমার সাহাবায়ে কেরামরে দুশমনি রাহিবো, বুঝা ফরিবো দে ইতারাত্তুন আমি নবীর প্রতিও দুশমনি আছে। ومن آذاهم فقد آذاني, যারা আমার সাহাবায়ে কেরামরে হষ্ট দিলো, ইতারা আমি নবীরে হষ্ট দিলো। ومن آذاني فقد آذى الله, যারা নাকি আঁরে হষ্ট দিলো, ইতারা আল্লারে হষ্ট দিলো। ومن آذى الله, আর যারা নাকি আল্লারে হষ্ট দিলো, فيوشك أن يأخذه, অইত ফারে তাৎক্ষণিকভাবে আল্লাহ ইতারারে ধরিবো, দুজখত দিবো। ইন বেগ্গিন লাইনে লাইনে। সাহাবায়ে কেরামরে মহব্বত গরি গিয়ো, রসুলর মহব্বত। রসুলরে মহব্বত গরি গিয়ো, আল্লার মহব্বত। সাহাবায়ে কেরামর লাই বিষোদগার গরি গিয়ো, সাহাবায়ে কেরামর সমালোচনা গরি গিয়ো, সাহাবায়ে কেরামরে হষ্ট দিয়ো, রসুলরে হষ্ট দিয়ো। রসুলরে হষ্ট দিয়ো মানে আল্লারে হষ্ট দিয়ো। আল্লারে হষ্ট দঅনর ফরে বেহেশতত যাইতা? ইন্দি ইন্দি যাইবা দে। এতল্লা সমস্ত আম্বিয়ায়ে কেরামর আদদ সংখ্যা অইয়্যে দে এক রওয়ায়েত মতে 1,24,000। আর আঁরার নবীর সাহাবীর সংখ্যা 1 লক্ষ। 24,000। কিয়া? হদ্দে ইতারা আঁরার নবীর সোহবত ফাই, সমস্ত সাহাবায়ে কেরাম বেগ্গুন নবীর সোহবতর বরকতে হনো না হনো নবীর গুণে গুণান্বিত অই গিয়ে আল্লাহ। ইতারারে গুণান্বিত গরি দিয়ে। রসুলে আকরাম সাল্লাল্লাহু আলাইহি ওয়াসাল্লামর সাহাবায়ে কেরাম সম্পর্কে মৃত্যু ফইয্যন্ত খবরদার হনোদিন বেকইস্যা শব্দ বাইর ন গরিবা। ইতারার আজমত মহাব্বত ইয়ান অন্তরত থাহা ফরিবো। সাহাবায়ে কেরামর ভালোবাসা মানি নবীর ভালোবাসা। অনে যদি সাহাবায়ে কেরামরে টার্গেট গরি হদ্দে হুজুর ইয়ান এন গরি হওয়া অইবো না, এন গরি হইতে হারন আছে। আজিয়া যদি আঁই চুপ থাহি, ন মাতি থাহি, তোগ্গই যারগিন তে হই যগ্গই, মাইনষে বুঝি যিয়ান লইয়েরি, যারগিন তে হই যগ্গই, এন হই যদি ন মাতি থাহি, আস্তে আস্তে যদি সাহাবায়ে কেরামরে যদি টার্গেট বানাইত্তারে, সাহাবায়ে কেরামর আস্তা যদি এরে ইতারা কি গরিত্তারে, হনন গরি দিত্তারে, তইলে এবার প্রশ্ন আইবো দে, আঁরার হাঁছে কোরআন ইবা ডাইরেক্ট জিবরাইলে আনি দিয়ে দে না, রসুলে আনি দিয়ে দে না? জিবরাইলও ন দে, রসুলও আনি ন দে কোরআন ইবা। কোরআন ইবা রসুলর মধ্যস্থতা গরি দে মাঝদি সাহাবায়ে কেরাম অলে, ইবা সাহাবায়ে কেরাম অলর মাধ্যমে আইস্যে দে। এহন সাহাবায়ে কেরামরে যদি আঁই দাগি বানাইত্তারি, তইলে আর হদ্দিন বাদে হইয়ুম দে, কোরআন শরীফ 30 ফারা ন, 25 ফারা ফানলার, আর 5 ফারা ইন সাহাবায়ে কেরাম অলে বানাইয়ে দে ফানলার। নাউজুবিল্লাহি মিন জালিক। এভাবে গরিয়েরে সাহাবায়ে কেরামরে যদি কি বানাইত্তারে, টার্গেট বানাইত্তারে, ইয়া, ফানি ফরেদ্দে এক জাগাত্তুন। ফরেদ্দে ইয়ান অইয়ে দে নার হয়, নার। এডে কি হয় হই ন ফারি। ও, টইনর নিচেদি ফানি ফরেদ্দে, তোর এক্কান নালা ন অয় উয়ান। উঅরদি দেদি, নালা তো নিচে। নার, নার। বুইজ্জো না? এই নার ইয়ানত্তুন ফানি ফরের। ফানি বুক গরিবো দে জমিনে, ফরেদ্দে ছাদত্তুন, মধ্যস্থতা নার ইয়ান। এহন ইয়ানর মাঝদি যদি এরে সিমেন্টর বান ফরি যাগই, ফানি ফরেদ্দিন এডে আইবো না? ন মাতর। ইন আটকি ন যাইবো? ইয়ো সাহাবায়ে কেরামরে যদি অনে আটকাইত্তারন, সাহাবায়ে কেরামরে যদি অনে সমালোচনার পাত্র বানাইত্তারন, ছোড ছোড ফোয়ালর মুখদি যেত্তে সাহাবায়ে কেরামর সমালোচনা বাইর অইবো, বিষোদগার বাইর অইবো, স্পেশাল পেজ খুলিবো, তারার হাম অইবো দে শুধু সাহাবায়ে কেরামর দোষ বর্ণনা গরন। ইয়ান যদি এরে বৈধতা ফাই যাগই দে অয়, তইলে যারার মাধ্যমে কোরআন আইস্যে, উন যদি এরে দাগি অই যাগই দে অয়, আর হদ্দিন বাদে কোরআনরে দাগি বানাইবো, আর হদ্দিন বাদে হাদিসরে দাগি বানাইবো, ফুরা ইসলাম ধর্মরে দাগি বানাই দিবো। এতল্লা হইদ্দে, আঁর বাফরে হনিক্কা গেইল দিলে, আঁই মানি লইত্তার গিয়ুম, আঁর উস্তাদরে গেইল দিয়ে, মানি লইত্তার গিয়ুম। ইনর দ্বারাই ইমানর হনো বিষয় নয়। কি অইয়ে গেলে কে হর উইন্নে দেরি। কিন্তু হনিক্কা পয়গাম্বররে গালাগালি গরি গিয়ে, সাহাবায়ে কেরামর সমালোচনা গরি গিয়ে, ইয়ান আঁই কেনগরি মানি লইয়ুম? আঁর ইমানে হদ্দে ইয়ান মানা লুয়া ন যাইবো। কিয়া? হদ্দে সাহাবায়ে কেরামর ইমানর ব্যাপারে আল্লায় কোরআন শরীফর আয়াত বানাইয়ে দে, فإن آمنوا بمثل ما آمنتم به। সাহাবায়ে কেরাম অলে যেইল্লা ইমান আইন্যে, ইতারা যদি এইল্লা ইমান আইনতো, فقد اهتدوا, তইলে ইতারা হেদায়েত প্রাপ্ত অইতো। যেডে ইমানর মইধ্যে সাহাবায়ে কেরামরে আল্লায় মেয়ার বানাইয়ে, তুঁই দায় হন? আল্লাহ হদ্দে, فإن آمنوا بمثل ما آمنتم به। আল্লাহ পাক রব্বুল আলামিন আঁরা প্রত্যেকরে সাহাবায়ে কেরামর আজমত, মর্যাদা, সম্মান, ইন বেগ্গিন বুকত ধারণ গরি, সাহাবায়ে কেরাম অলরে আদর্শ মানিয়েরে হায়াত হাডাইবার তৌফিক দান গরুক, আমিন। পরিস্থিতি, পরিবেশ একেবারে ঘোলাট অই যারগই। মানুষ অল সকালে ইমানদার, বিকালে কাফের অই যারগই, খবর উদ্দা নাই। রসুলুল্লাহ সাল্লাল্লাহু আলাইহি ওয়াসাল্লাম ভবিষ্যৎবাণী গরি গেইয়ে। বিকালে বাইরত্তে ইমান লই, ফুরা রাইত্যা এমন কুফুরি হাম গরি গেইয়ে দে, এমন কুফুরি হতা মুখদি বাইর গরি গেইয়ে দে, সকালে বাড়িত ঢুকে দিতে কাফের, ইতে নিজে উদ্দা ন জানে। পরিবেশ এন অই যারগই। মানুষ এক সময় একজন আরেকজনর সমালোচনা গইত্তো দে, এক নেতা আরেক নেতার সমালোচনা গইত্তো দে, ইয়া ওপেন বইয়েরে আল্লার নবীর সাহাবীর সমালোচনা শুরু গরি। হডে যাইবা না? ফায়ার সার্ভিসে অইন ধরি গেলে নিফাইবো হনে? যেই মঞ্চত্তুন, যেই স্টেজত্তুন আল্লার পয়গম্বরর সাহাবায়ে কেরামর মুহাব্বতর হতা হইবো, আল্লার পয়গম্বরর সাহাবায়ে কেরামর বড়ত্বর হতা হইবো, স্টেজ ইয়ান যেত্তে এহন, এই স্টেজত্তুন যেত্তে সাহাবায়ে কেরামর বিরুদ্ধাচরণ শুরু অই গিয়ই, ফায়ার সার্ভিসে অইন ধরি গিয়ই দেরি। গরিবেন কি অন? আল্লাহ আঁরা বেগ্গুনরে হেফাজত গরুক, আমিন। আল্লাহ কিয়ামত পর্যন্ত, মৃত্যু পর্যন্ত, মৃত্যু পর্যন্ত আল্লাহ আঁরা বেগ্গুনরে সাহাবায়ে কেরামর আজমত, মুহাব্বত, বড়ত্ব ইন ধারণ গরিবার তৌফিক দান গরুক। আঁরারে সাহাবায়ে কেরামর সমালোচনাত্তুন হেফাজত গরুক। আল্লার পয়গাম্বরর এই আমানত সাহাবায়ে কেরাম অল যদি ন অইলে, আঁই এদ্দে অনে ফইজ্জন্ত হনোদিন ন আইতাম। ইতারার অনেক কোরবানি আছে, অনেক কোরবানি আছে। ইতারা ডাইরেক্ট রসুলর ছাত্র, অনে ছাত্রর বদনাম গরন মানি শিক্ষকর বিরুদ্ধে আঙ্গুল তুলন, সাহাবায়ে কেরামর বদনাম গরন মানি ডাইরেক্ট আল্লার পয়গাম্বরর বিরুদ্ধে আঙ্গুল তুলন। আল্লাহ আঁরা বেগ্গুনরে হেফাজত গরুক। আমিন, সুম্মা আমিন। وآخر دعوانا أن الحمد لله رب العالمين.